హాయ్, వెల్కమ్ టు మై ఛానల్. ఇవాళ మనం అపోలో ఫిష్ ఫ్రై ఎలా తయారు చేయాలో చూసుకుందాం. ముందుగా దీనికోసం నేను కావాల్సిన ఇంగ్రీడియంట్స్ ఇక్కడ లిస్ట్ చేశాను. సో నేను ఇక్కడ సాల్మన్ ఫిష్ అనేది యూజ్ చేస్తున్నాను. ఏ ఫిష్ తీసుకున్నా సరే అది బోన్లెస్ ఫిష్ అయి ఉండాలి. సో లిస్ట్ చేసిన ఇంగ్రీడియంట్స్ అన్నీ నేను ఇలా తీసుకున్నాను. మనం ఏంటంటే ఫిష్ ఇలా పీసెస్ కింద కట్ చేసుకోవాలి. సో ఫిష్లో ఒకలాంటి స్మెల్ వస్తుంది కదా, అలా రాకుండా ఉండాలంటే ముందు నార్మల్ వాటర్తో వాష్ చేసి తర్వాత ఒక హాఫ్ స్పూన్ వెనిగర్తో వాష్ చేసుకుంటే ఆ స్మెల్ అనేది రాదు. సో అలా వాష్ చేసుకున్న తర్వాత ఇక్కడ నేను ఒక హాఫ్ లెమన్ స్క్వీజ్ చేస్తున్నా. అలా లెమన్ స్క్వీజ్ చేసుకున్న తర్వాత ముందుగా నేను ఇక్కడ అరేంజ్ చేసి పెట్టుకున్న ఇంగ్రీడియంట్స్ అన్నీ వేసేసాను. చిల్లీ పౌడర్, పెప్పర్, జింజర్ గార్లిక్, టర్మరిక్, కార్న్ఫ్లోర్, మైదా, ఆ తర్వాత ఎగ్ అనేది బీట్ చేసుకున్నా కదా, సో దీంట్లోకి ఓన్లీ హాఫ్ ఎగ్ మాత్రమే వేయాలి. బీట్ చేసుకున్న ఎగ్ ఓన్లీ హాఫ్ మాత్రమే యూస్ చేయాలి. సో అలా ఇంగ్రీడియంట్స్ అన్నీ బాగా మిక్స్ చేసుకోవాలి. అలా మిక్స్ చేసుకున్న తర్వాత నేను ఇక్కడ సాల్ట్ అనేది యాడ్ చేసుకున్నాను. మీ టేస్ట్కి సరిపడా సాల్ట్ వేసుకోండి. అలా వేసేసిన తర్వాత దీన్ని ఒక హాఫ్ అన్ అవర్ పక్కకు పెట్టేసేయండి. తర్వాత ఒక కడాయి తీసుకొని దాంట్లో తగినంత ఆయిల్ అనేది వేయాలి. అలా వేసేసిన తర్వాత ఆయిల్ హీట్ అయిన తర్వాత మనం మ్యారినేట్ చేసుకున్న ఫిష్ పీసెస్ ఒక్కొక్కటి వేయాలి. సో ఫిష్ అనేది చాలా తొందరగా ఫ్రై అయిపోతుంది కాబట్టి ఇది మీడియం ఫ్లేమ్లో పెట్టి ఫ్రై చేసుకోవాలి. మనం టర్న్ చేస్తూ ఫ్రై చేసుకోవాలి ఈ పీసెస్ని. సో మనకి ఏంటంటే దాని మీద ఒక మంచి కోటింగ్ అనేది ఫామ్ అవుతుంది. అప్పుడు మన పీసెస్ అనేవి ఫ్రై అయిపోయినట్టు. సో ఇక్కడ మంచిగా ఫ్రై అయిపోయినాయి నా పీసెస్ అనేవి, మంచి కోటింగ్ అనేది ఫామ్ అయిపోయింది. సో ఇప్పుడు నేను వీటిని తీసి పక్కకు పెట్టేసుకుంటున్నా. అలానే మనం అన్ని పీసెస్ అనేవి ఫ్రై చేసుకోవాలి. ఇక్కడ ఇంకో చిన్న ప్రాసెస్ ఉంది. దానికోసం జింజర్, గార్లిక్, లెమన్, చిల్లీ, కర్రీ లీవ్స్, కర్డ్ ఇంకా ధనియా పౌడర్ తీసుకోవాలి. తర్వాత ఒక ప్యాన్ తీసుకొని 1 స్పూన్ ఆయిల్ అనేది వేయాలి. ఈ ఆయిల్ కొంచెం హీట్ అయిన తర్వాత దాంట్లోకి జింజర్ గార్లిక్, ఈ జింజర్ గార్లిక్ చాలా చిన్న పీసెస్ కింద కట్ చేసుకోవాలి. కొంచెం ఫ్రై అవ్వాలి ఇవి. ఆ తర్వాత చిల్లీస్, తర్వాత కర్రీ లీవ్స్, ఆ తర్వాత దీంట్లోకి కొరియాండర్ పౌడర్, ఒక హాఫ్ టీ స్పూన్ కొరియాండర్ పౌడర్, తర్వాత కర్డ్, ఇవి రెండు వేసేసి దీన్ని మిక్స్ చేయాలి. ఆ తర్వాత కొంచెం వాటర్ వేయాలి. నేను ఇక్కడ హాఫ్ టీ స్పూన్ కారం వేసుకున్నాను. ఇది ఆప్షనల్, స్పైసీగా తినేవాళ్ళు వేసుకోవచ్చు, లేదంటే వదిలేయచ్చు.
తర్వాత ఈ ఫిష్ పీసెస్ అనేవి దీంట్లోకి వేసేయాలి. వేసేసి వీటిని బాగా కలపాలి. సో దట్ ఆ జింజర్ గార్లిక్ అనేది దీనికి చాలా బాగా పడుతుంది. అలా వేసి వీటిని కొంచెం సేపు కలపాలి. ఆ తర్వాత లెమన్ అనేది దీంట్లోకి స్క్వీజ్ చేసుకోవాలి. అలా లెమన్ స్క్వీజ్ చేసుకున్న తర్వాత దీన్ని మిక్స్ చేసి స్టవ్ అనేది ఆఫ్ చేసేయాలి. మిక్స్ చేశాక స్టవ్ అనేది ఆఫ్ చేసుకొని మనం సర్వింగ్ ప్లేట్లోకి సర్వ్ చేసుకోవాలి. అంతే, ఎంతో టేస్టీగా ఉండే అపోలో ఫిష్ ఫ్రై అనేది రెడీ అయిపోయింది. ఇదొక మంచి స్టార్టర్ రెసిపీ. సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.